แหมทีนี้โยมยาม มาโตไปแล้วเนอะ โตบอกว่ามันจะขี้ไปแล้วจ้ะ เปรต มันทำโยมยามแล้ว ทีนี้ไอ้เต๊ก ไอ้โต พระบอกกูว่าจะหาพระกาโตะแน่นอนวะ นี่แหละ ได้กาโตะอยู่ในร่างแหละ ทำพรือ ช่วยพรือ แล้วมึงแต่งพระเป็นพระมาจริง ไม่ใช่กู ไอ้โตหนู ไอ้โตทำไมเอ้ย เหลนเตียวนี่โกนหัวเปลือกแตงโมนี่อยู่ เปรตจริงจัง เกิดปะนี้นี่มานี่กับ แต่กูยืนหลังมึงทีเต ซอยอะ ให้กูยืนหลังนี่กูยอมเป็นช้างเท้าหลัง ช้างเท้าหลัง ได้ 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 คือปะนี้นี่กับพวกกับผมหนุกหนานกันครับ หนุกหนานไม่ได้มีอะไรต้องการให้พี่น้องเขามีความสุขกันครับ หนุกหนานอะไรนี่มันรู้เปล่า เคอร์ฟิวเนี่ย เอา นี่กลางวันก็เคอร์ฟิว ใช่ดิมันเคอร์ฟิวนะที มึงดูนาฬิกาดิ เนี่ย ตีเท่าไหร่เลยเนี่ย เนี่ย 4 ทุ่มแล้วเนี่ย น้อยพรือเหล้านี่ ตานี่ ไอ้ก็เมาต๋มว่าพรือเหล้า ทีนี้บุบ พอยังไม่ตี 12 ตีที่มาเต 4 ทุ่มมาแล้ว หน้ากามัน มึงแลดีที ในหน้ากามาแลที่กับผม ฮะ โอ้ นี่เขียนไว้ในหน้ากาว่า 1 ทุ่ม 2 ทุ่ม มันเขียนเป็นภาษาไทยไว้เนอะที่หน้ากามัน นี่ 4 ทุ่ม 4 ทุ่ม เข็มยาวชี้อยู่ที่เลข 4 เข็มสั้นที่ชี้อยู่เลข 12 เจ็ดแหม่ม ชาติผี ใช่ มันแลเข็มสั้นเป็นเข็มยาวเดียวแล้ว ทหารนี่ มาแต่น้อยยาว แล้วเคอร์ฟิวเลยเต๋งกลางวัน ว่ามันแลนาฬิกาปฏิทิน เพราะว่าที่นาฬิกามันนั้นไม่ใช่เหมือนของเรา มันเพื่อ มันเขียนว่า ตี 10 กลางคืน ตี 10 กลางวัน 4 ทุ่มกลางคืน ไม่รู้นาฬิกาเปรตไรมัน มีเหล้า แลไงดีที อย่าให้กูต้องไปติดคุกตอนนี้ ยัดแหม่ม กูหนุกหนานนี่เต๋ง เข้าใจแล้วว่ามึงหนุกหนานต้องการให้คนอยู่ทางบ้านมีความสุข กูต้องการพอได้หนุกหนานเนี่ย พอได้อยู่กับพระกาโตะนี่ เต๋งแลไงดี คือปะนี้ครับ คือผมหนุกหนานต้องการให้คนที่อยู่ทางบ้านคลายเครียดเรื่องในโควิด คลายเครียดดีนะ ผิดกฎหมายแต่งพระแต่งอะไรเนี่ย มึง แล้วนี่ พ.ร.ก. ฉุกเฉินห้ามออกจากบ้านเห็นไหมเนี่ย แล้วกลางคืนแล้วเนี่ย คิดดูนี่กลางคืนเนี่ย มาเล่นกันสนุกสนานไม่เข้าเรื่อง อ๋อ กับผมต้องขอโทษ ไม่ได้ ไม่ได้